บาดสมกรมยุบสู้ปกไม้ปมปนออกนี่บ้านนั่งเป็นทิศบอดไงนี่ขึ้นจองยืมไปอัตบิยอยในดาวมาโซลาจิบุฮะเทรนได้มาจิบุเทรนได้ไอ้ยมตันดังท่าอัตบิยอยบ้านอัตบิยอยดาวมาโซลาจิบุเทรนได้นั่งมีอัตบิยอยจราบปนนาเตนะมาปนปนท้ายก็ท่ายมบานดังตามการวัดตัวมวยนี่บันติบันตุ้ยบ้านซาញោមបានឃើញភាពជាក់ស្ដែងបាទឃើញភាពជាក់ស្ដែងដែលត្រេនដែងបានធ្វើសកម្មភាពជាមួយនឹងដើមអាសូឡានេះបាទហ្នឹងហើយដើមសូឡាជាប្រភេទរុក្ខជាតិដែលដុះលឿនមែនទែនដែលគ្រាន់តែយើងដាក់ទឹកកម្ពស់ហើយជាមួយចំអាមឡើងលើហើយដាក់ជីអេកូស្រស់ហើយយើងដាក់ដើមសូឡាតែមួយកដាប់ដៃពីរកដាប់ដៃវានឹងអាចកើតឡើងយ៉ាងច្រើនមានថាមួយថ្ងៃវាអាចកើតឡើង 40% នៃខ្លួនវាតែមានប្រូតេអ៊ីនផ្ទុកឡើង 23% បូកជាមួយនឹងវីតាមីនបូកជាមួយនឹងសារធាតុមួយចំនួនទៀតដែលអាចចិញ្ចឹមកោសិការាងកាយរបស់សត្វមួយសត្វមន់សត្វទាសត្វត្រីជីបបានបាទជាពិសេសបងប្អូនដែលដាំបាទដែលដាំដែលចិញ្ចឹមមន់ទាហ្នឹងដែលធ្វើកសិកម្មពេលរីកកម្មឬក៏ការចំសัตว์ការចំអីហ្នឹងគួរតែមានដើមអាសូឡាបងប្អូនបាទថ្ងៃនេះខ្ញុំចង់បង្ហាញថារុក្ខជាតិដែលនៅក្នុងអាងអាសូឡាបាទរុក្ខជាតិនៅក្នុងអាងអាសូឡាអស់សំដោះបាទអាងអាសូឡាដែលមានតែអាសូឡាអត់មានត្រីបាទហើយនឹងអាសូឡាដែលមាននៅក្នុងអាងត្រីតើខុសគ្នាយ៉ាងម៉េចបាទអូខេហ្នឹងហើយបងប្អូនឥឡូវខ្ញុំបង្ហាញឲ្យចិត្តជូនបងប្អូនទស្សនាណាហើយយើងមើលអាងត្រីមុនណាបាទហ្នឹងហើយរុក្ខជាតិអាសូឡានេះវាត្រូវការកម្ដៅសមរម្យល្មមណាវាត្រូវការកម្ដៅសមរម្យល្មមវាអត់ត្រូវការក្តៅខ្លាំងទេកណ្ដាលក្តៅខ្លាំងវាទៅជាពណ៌ស្នោតពណ៌ស្នោតអញ្ចឹងវាអត់ល្អទេនេះមានបងប្អូនដែលគេជំនាញខ្លាំងគេចេះវាស់កម្រិត pH ទឹកដែលអាចធ្វើឲ្យដើមអាសូឡានេះដុះច្រើនហើយដុះលឿនទៀតផងបាទតែខ្ញុំអត់ចេះទេណាខ្ញុំអត់ចេះទេខ្ញុំដឹងតែដាក់អេកូបាទអេកូខ្ញុំដាក់ទំហំ1ម៉ែត្រជិត1ម៉ែត្រ3តាក់4តាក់នេះជាមួយនឹង6 7ម៉ែត្រនេះខ្ញុំដាក់អេកូប្រហែលជា6គីឡូបាទ6គីឡូក្នុងរយៈពេល10ថ្ងៃខ្ញុំថែម1គីឡូ10ថ្ងៃខ្ញុំថែម1គីឡូអញ្ចឹងណាបងប្អូនបាទអេកូស្ងួតណាអូខេអញ្ចឹងទៅវាដុះល្អនេះដូចនេះហីនេះទៅរួមសំមិញនេះដុះឡើងជិតអស់តែឥឡូវនេះដុះមកទៀតហើយដុះមកពេញឈើវិញជិតហើយបាទអញ្ចឹងឥឡូវយើងទៅមើលក្នុងអាងត្រីនេះបាទក្នុងអាងត្រីនេះយើងដូចប៉ុណ្ណេះមកណាដូចប៉ុណ្ណេះមកណាដូចប៉ុណ្ណេះមកបងប្អូនឃើញហើយបាទឃើញអ្វីផ្លាច់ហើយត្រង់ថាអាសូឡាដែលនៅក្នុងអាងត្រីនេះគឺអត់សូវមានរឹសទេណាបងប្អូនគឺអត់សូវមានរឹសទេបាទអត់សូវមានរឹសទេអញ្ចឹងមានន័យថាម៉េចមានន័យថាត្រីនេះបាទបានស៊ីរឹសអាសូឡាច្រើនជាងស៊ីដើមអាសូឡាបាទណាត្រីវាអត់សូវស៊ីដើមអាសូឡាទេតែវាស៊ីរឹសអាសូឡាច្រើនជាងដូចថាត្រីយើងវានៅតូចតូចដែរណាបាទឃើញឥឡូវថាយើងចាប់តែមក10ឬចាប់ឲ្យច្រើន10មកពួកគ្នាណាអូខេប៉ុណ្ណេះមកបាទទាំងអស់តែម្ដងណាបងប្អូនបាទទាំងអស់តែម្ដងឃើញភាពជាក់ស្ដែងបាទគឺត្រីគឺវាស៊ីឬអាសូឡាច្រើនមែនទែនបាទស៊ីឬអាសូឡាជាជាងស៊ីស៊ីដើមអាសូឡាបាទហើយត្រីដៃនេះវាព្យាយាមស៊ីឬសិនណាកាលណាវាស៊ីឬអស់ហើយវាចាប់ដើមខំដើមអាសូឡានឹងបំបែកបាទខំបំបែកឲ្យជាដើមអាសូឡាបៃខ្ទេចខ្ទីហើយតូចតូចបន្តមកបានវាចាំស៊ីទៅពេលដែលវាឃ្លៀនខ្លាំងណាអញ្ចឹងបងប្អូនទាំងអស់គ្នាដែលចាំត្រីដៃយើងមិនគួរឲ្យចំណៃវាច្រើនពេកទេណាខ្ញុំគួរឲ្យចំណៃច្រើនពេកដូចត្រែងដៃរបស់ខ្ញុំនេះហើយទំហំរបស់វាប៉ុនមេជើងហ្នឹងអាខ្លះប៉ុនមេជើងហ្នឹងហើយខ្ញុំឲ្យស៊ីតែ2កំប៉ុងឯងមួយថ្ងៃណាអស់មួយថ្ងៃមួយពេល2កំប៉ុងវាទុកឲ្យវាឃ្លៀនណាបងប្អូនទុកឲ្យវាឃ្លៀនព្រោះវាស៊ីច្រើនពេកវាហើមពោះហើយស្លាប់តែម្ដងអញ្ចឹងសូមចិត្តឲ្យវាឃ្លៀនវាទៅនឹងស៊ីអាសូឡានឹងដើម្បីជាអាហារសម្រន់សម្រាប់រាងកាយវាណាអញ្ចឹងអាសូឡានេះជួយបានច្រើនមែនទែនណូអានោះហ្នឹងងាប់ខែកវងកវងបាទអូខេឥឡូវយើងងាកមកមើលចកនៅក្នុងអាងអាសូឡាសិតតែម្ដង
ยังยังก็คะแนนเพิ่งจอดนึงอ่างโซล่าเห็นไหมบอลตาคือเลือกม้าสัตว์แต่รึบเลยบอลเลยนะคือรึจานนะนะรึจานนะบ่าจังมีท่าจอดตรีคือวิซีรึบ่าวิซีรึอาโซล่าเนี่ยอันใบบําปอนสอบเพียบบําเพียบจําเรียนกายบําเพียบนะบ่าวิพิมจบัดวิจบัดอยู่แต่รึเตอยู่แต่สีนะบ่าจังบ่ายังดารุกจิตได้มีรึจราโดยจีกระเป๋าหรือกระจอบใบตีบ่าหรือสต๊อกใบตีหรืออัจฉริยะนี่จอทองทองนะจอละทองทองนั่นอันนั้นคือจีรุกจิตนำพ้องคือจีจอดารุนึกตั้งตักงี้เอาจำในงี้เอาจำในต่อเตยพ้องยังว่าตอนบานโยจอดนั่งด่าเตยบานยังเฟอร์จิปิโตมุจิตในนั่งโยจอดนั่งว่าด่าบางฮันจีกงโปนดอกนี้เพิ่มวิซีรึจอดนั่งจราน่ะจังการจำเตรียมใจนี่กูยูโกมินจ่ออะไรต้องทอมนึงบ่าอันนี้คือตามการจะสไลด์ไงพวกไอ้ยาจ่อทอมมันรู้วิจารณ์นะสีปันจารณ์บ่าอาโซลานี่วิการรู้รองไงแบบดอกมอรู้ตั้งแต่ภาษาไตรบอยงจารณ์คือวิจบัดบ่าวิจบัดโยตรู้โยตสีบ่าอันนึงคือเพียงจะสไลด์ในยามบันเคยยามเกิดเมื่อวิจารณ์นี้อาโซลาเวียซื้อสีประมาณเต้หรือก็ยมนะสมโตอาสลาวิสีได้นะวิสีได้ปัตตาก็ท่ายมมือเต้ไตรนี้วิโจจัดสีรึจราจียงบ่าไตรนี้ได้วิโจจัดสีรึได้มาสลาในจราจียงโอเคนั่งไงบอลนั่งชี้การวัดตัวนั่งการยิงจำไตรได้ในบ้านยมบ่ได้บ้านตรีนการจำไอเต้นะนั่งคือยมลือกิธาจำตรีได้เหมือนงี้ให้ยมกุจจัดการจำสัตตรีสัตมอนสัตเตียสัตตรีพองน้องให้ยมกุศลจัดดามาอังสัมเมตุบันดับไปดามาอังได้ยมอันวัดตัวเชิงเมาสันมาเคยเนี่ยไว้ดับไล่ยมทอดจีบิโตให้ก่อนยีปรับจูบมาปนอักเนียบันมันเติมดาจะได้หายเตบันจังตรีนี้เติมดาบานภายจีตุงดับทั้งไงติดเตบันดับทั้งไงติดเตไอ้ใจเยอะๆมาทอมใส่ก็เป็นเมดายใหญ่ใช่ไหมไอ้ยังไอซีซีอยู่ในก้นใจซีอยู่ในก้นใจแต่จุดในนั้นคือมีวิตามินมีวิตามินบมุกสำหรับจำเรียนกายบอบเพียงน้องๆไปได้เยอะพอเนี่ยนะไอ้มาเยอะนี่ยมันเพื่อเข้าตรงทางยมันไอวีซีจานะแต่ยังเกิดทางเคยดอกตรูปรับท้าเอาดัตเต้ปีกปองได้บาดตายยังอัดชื่อบาดสะหัดชื่อดัตดอตื้อบูนกปองบาดตาไปเคยนัดตะเพียบยังไม่บูนกปองบาดเคยยังไม่บาดไปดัตบูนกปองตื้อมินไอมังปนนะบาดไงมาไปกบาสลับบาดไงสลับไปกบานี่กระทงเลยเติมดัตจะในหายมันนะบาดไงไปกบาไงไปกบามูลฮัตได้สลับนั่นคือตรีกับฮามปัวนะกับฮามปัวบาดฮามปัวไอ้ได้สลับตัวบ้งกายโยมได้พี่ทำพี่ตั้มใบตั้มใบตัวไปคำเงี้ยงอ่ะนะพี่อ่อนพี่ออกกำลังแต่ต่อไปเจ้าก็ได้บานตัวตัวผมมุ่งไปทางไหนให้สัตว์งอปมาสาธิตงอปมาสาธิตคืองอปมาเป็นยิ่งจับได้มาปะโดตักเอาสัมโตงอปมาเป็นยิ่งจับได้มาปะโดปะดื้อระเบื่อจุดไหนเบื่อจุดไหนยิ่งจับได้เวสิจาร์นเอาทำเลื้อนนะตัวมินไอ้ได้เต้เวียห้ามปัวไปเวียสลับคือปัวเวียล้างห้ามดำดอนะบางห้างมันได้สปองกินมาพี่จะมาชิคก้าในวิดีโอมันมันเคยยังในด้านวิดีโอที่จะมาดะโจนของน้องแอนให้ก็ห้างปูไตรห้างปูหายยังจะม้าคือปูอบเวียสัตว์กติกมีกติกอสลักละโบกจมูกนั่งจันในนะโบกมือจันในจันในวิจารณ์มาเติมบางเวียห้างสลับจังนะจังมาไปได้ยังเคยเนี่ยตัดเพียบแบบนี้ยมกับบ้านสะสู่เตยคางในจุดนี้บ่ได้จำใจนะบ่ากับประธานยังประหูตัดจังบ่าประหูตัดจังนั้นอยากเป็นหมาเมาให้บรรจุไว้หมาเมาอีกนี่อย่างนั้นนะวันละเบื่อในการประหูจังยังบรรจุไว้ประหารอีกนี่ยังประหูจังหมาเมาอย่างเต้อยากบรรจุไว้เนี่ยบรรจุไว้เนี่ยหมาเมาไปประหูจังมาเมาบรรจุมาเมาอย่างเต้เพื่อไอ้ตักบ่อยยังนั้นเวรียงอ้อจีมุน
ไอ้นั่งเอาอยู่บทอยจุ่มนี้ทอยจุ่มนี้มาทั้งไงเอาแต่จุ่มนี้แต่มาเป้ไอซีตะปีกระปองเดนะมาเป้ปีกระปองเป้ปีกระปองจังเต้เตรียมก็ชอบหมดเต้บ้างตามปีบทอยจุ่มนี้มาปีทั้งไงไอ้ปีทั้งไงไอ้เนี่ยคืออดมีนเคยงอมาโมยเต้นะไม่เคยงอมาโมยเต้คือรอเมนเทนนั่นก็ยึดบ้านบ่อปีศาจมวยเตี้ยน้องการจำเตยอันใดนี่น้องฝนยังมองฝนในบ้านได้สารบ่อน้องการด่านจำเตยไหนก็อาจสร้างยึดบ่อปีศาจบ่อยมตัวบ่อยมอันบ่อให้ยมเคยเนี่ยจำได้ควักฮัดยมเคยจำได้อาไปจำมีนได้อาจบังการที่จำได้ดังชีวิตเอาบ้านก็ยมพอชูมองฝนต่อคนนี้จังวิดโอนี่ซ้อมบรรจบแต่ปันเน่เอาไว้แต่ยมจองยินทั้งนี้คือเจมปีรุกจิตอังสลาแต่ในขนมอังสลาสดแต่อัตรายในขนมอังตรายคือข้อคุณีต้องทานอังสลาคือมีรูจราณะมาจังตามอังสลามีรูจราณะมาให้รูเวตุนจังตรายได้จะสีรูคือวิฟังนะมาจังรูเวมินโปรตีนประมาณอย่างมาดังได้เตบันนะแต่ยังก็ทานตรายคือวิสีรูอังสลาแต่วิสุขภูมิอ๋อไอ้ไรอังอัสโซลาได้ของอังไตรนั่นคือเมนดูเตบันสายไตรวิสิอ๋อเมนดูคล้ายนะไตรวิสิอ๋อโอเคบันนำการติดได้เนี่ยนำการติดได้นำไปทัวร์อ้อยเตอร์พิวันนี้เวคันดัสรอสอาร์นั่นมีหลักไตรเมนไอไตรยังทำไว้ยังดัดทบเต็มตัวโอเคจังเอาคนมาโปรตอคนี้นะได้บันตามดามวิดโอนี่ตามปิดดามรอแต่เจ้าคอมเพลตช่วยจะสับสครายมุ้ยนำไปตัวบ้านเลยจำแนกดังเตะโต้จมูกในการจำบ้านการจำมอนการจำตรีบ้านกระดูกจีบโผล่มีเตะโต้จมูกในปลาตะพอเซ็งเซ็งจีบแซ่ปลาตะพอไทยซาสโอฟีบ้านออกก้นบ้านโซนจมูกเลีย